เกิดเรื่องบ่คาดคิดกับบ้านศรีวิไล โดยเฉพาะเพลงใหม่ทั้งสามเพลงเกือบจะบ่ได้ปล่อยออกมาจักเพลงในมื้อวานนี้ แต่แก้ไขสถานการณ์ได้ท่วงทันเวลา เอฟซี แฟนคลับจึงสบายอกสบายใจ แต่ถึงอย่างใดก็ตาม เพลงธิดาลาวปล่อยออกมาบ่ทัน สบายดี เอฟซี แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้เป็นคลิปเช้าๆ คลิปแรกแหกหมานในเช้ามื้อนี้ ทักทายสบายดีหมดสู่ผู้สู่คนก็แล้วกันเด้อ มาพบมาพ้อกันคลิปนี้ก็คือมีเรื่องราวข้อมูลข่าวสาร อยากจะพาทุกคนไปติดตามเหตุการณ์ที่มันเกิดขึ้น เกี่ยวข้องกับบ้านศรีวิไล เกี่ยวข้องกับเพลงทั้งสามเพลงที่มีจุดหมายปลายทางคือจะปล่อยมื้อวานนี้วันที่ 15 พร้อมกันหมดทุกเพลง แต่ว่าพ่อภูศรีวิไลก็ได้ออกมาชี้แจงเรื่องราวเพลงคำสอนของพ่อของน้องธิดาลาวแล้วละ เอ็มวีเพลงนั้นบ่สามารถปล่อยออกมาได้ เพราะว่าต้องได้ไปเก็บรายละเอียด ถ่ายเอ็มวี ถ่ายตัวละครเพิ่มเติมให้มันกระชับ ให้มันคักกว่าเก่า อันนั้นก็เข้าใจได้ แต่ว่ายังมีอีกสองเพลงก็เช่นเดียวกัน เกือบบ่สามารถปล่อยทัน พวกเจ้าสังเกตเบิ่งบ่ว่า ทุกเพลงนี่จะปล่อยเลยเวลาที่นัดหมายกันมา 10 กว่านาทีพุ้นใดทุกคนเอ้ย เรื่องราวมันจะเป็นไปเป็นมาคือแนวใด ข้อยจะไปเล่าสู่ฟังกันแล้วกันเนาะ ที่จริงแล้วการทำเพลง การเฮ็ดเพลงแต่ละครั้งนี่ พ่อภูศรีวิไลนี่จะมีผู้ช่วย จะมีคนที่ช่วยการช่วยงานกันโดยมาตลอดเนาะ บ่แม่นว่าพ่อภูจะเฮ็ดผู้เดียวได้ คันกรณีว่าด้านเพลงได้ ลาวก็เฮ็ดผู้เดียวได้อยู่ แต่อันนี้มันมีหลายเพลง นอกจากพ่อภูจะเป็นผู้แต่งเรียบเรียงแล้วก็ส่งเข้าไปที่ห้องอัด ห้องอัดก็กะเกียมดนตรี เกียมดนตรี เกียมซาวด์เรียบร้อยแล้วก็เข้าไปห้องอัด ศิลปินก็สิไปฮ้องเพลงใส่ ฮ้องเพลงใส่เรียบร้อยแล้วบัดนี้ ทางห้องอัดก็จะเรียบเรียงดนตรีใส่ได้ เรียบเรียงเสียงฮ้องใส่นำกันเรียบร้อยแล้วก็สิส่งซาวด์กลับคืนมา บัดนี้ก็ไปถ่ายทำเด้อบัดนี้ ถ่ายเอ็มวี ขั้นตอนการถ่ายเอ็มวีนี่ก็เป็นพ่อภูศรีวิไลและเป็นผู้ถ่ายเอ็มวีเนาะ ถ่ายเอ็มวีเรียบร้อยแล้ว บัดนี้ก็น่าจะส่งไปให้อีกผู้หนึ่งอยู่ทางฝั่งลาวว่าทุกคนเอ้ย เป็นผู้เรียบเรียง ตัดต่อ ใส่สงใส่สีใส่อหย่างต่างๆ เพิ่มเติมหั้นนะ ปรับแต่งให้สีมันงามขึ้นสำหรับด้านกราฟิกเนาะ ส่งไปพุ้น คนนั้นเฮ็ดเรียบร้อยแล้วก็สิส่งมาให้ทางพ่อภู น่าจะเป็นแบบนี้หรือบ่เนาะ แล้วปัญหาที่ครั้งนี้นี่มันเกิดขึ้นอยู่จุดใด เกิดขึ้นอยู่หม่องว่าขั้นตอนสุดท้ายคือส่งไปให้ทางทีมงานของพ่อภูอยู่ทางเมืองเฟือง สอนวิไลเนาะ น่าจะรุ่นเดียวกับข้อยบ่ หรือว่าจะรุ่นอ้ายท่านผู้ชม แต่ว่าลาวเก่งได๋ ลาวเก่ง ตอนเว็นก็ขายเครื่องขายของ ตกกลางคืนมาก็ตัดตรงตัดต่อ ช่วยเหลืออาจารย์ภูศรีวิไล ที่ผ่านมาก็มีการช่วยเหลือกันไว้นี่ตลอดแหละ แต่ว่าครั้งนี้มันเป็นครั้งที่พิเศษ สามเพลงมาพร้อมกัน ด้วยความว่าหักโหมงานท่านผู้ชม เวลานัดหมายมาถึงแล้วมื้อวานนี้ก่อนจะปล่อย แต่ว่าบ่เห็นทางสตูดิโอทางเมืองเฟืองส่งเพลงมาให้พ่อภูศรีวิไล ถ้าชั่วโมงแล้ว ถ้าชั่วโมงเล่า กาบ่เห็น มิดจ้อย มิดจ้อย มิดจ้อยไป พ่อภูก็ตกอกตกใจ แม่เพิ่งก็หายใจรดต้นคอซั่นดอกแหละท่านผู้ชมเอ้ย หายใจรดต้นคอ หลังจากนั้นก็โทรหากิ้งกังปึ๊บ ว่าซั่น โอ้ ว่าซั่น นอนโรงพยาบาล นอนโรงพยาบาล เฮ็ดเพลงสามเพลงนี่ถึงขั้นนอนโรงพยาบาลเลย กินข้าวบ่ลำ กินน้ำบ่แซ่บ ย้านมันออกมาบ่ดี ก็เลยหักโหมเวียกหนัก ทั้งเว็นทั้งคืน ตอนเว็นก็ขายของของตัวเอง กลางคืนมาก็เฮ็ดเวียกให้อาจารย์ภู ก็เลยว่าเฮ็ดให้มันล่าช้า พ่อภูก็ว่าบ่เป็นหยังซั่นน่ะ คันกรณีว่าเจ้าเข้าโรงพยาบาลไปฉีดยุกฉีดยาก็เลื่อนไปก็ได้ สอนวิไลบ่ยอมแพ้ ไปฉีดยาอยู่ทางโรงพยาบาลก็คลานออกมาเฮือน คลานออกมาเฮ็ดให้มันแล้ว จนส่งมาให้อาจารย์ภูศรีวิไล ส่งมาก็เลยตัดสินใจโพสต์สองเพลงลงไป อัปโหลดสองเพลงลงไปให้มัน ถึงว่ามันจะมาช้า ก็อย่างน้อยมันก็มา แต่ว่าเอฟซีแฟนคลับพวกเจ้าฮู้บ่ แตกกันวุ่นๆ ในชั่วโมงนั้น พ่อภูว่า ทวงถาม เป็นหยังคือบ่ปล่อย เป็นหยังคือบ่เปิด เป็นหยังคือบ่เอาลง นัดเป็นตามนัดแน่ ว่าซั่นเด้ เพลงแกงไก่ใส่หน่อไม้ส้ม โอ้ย ไผก็ถามหาแต่เพลงนี้ ท่านผู้ชม อึกกระทึกครึกโครมพอผู้ ก็เลยจำเป็นต้องได้ปล่อยลงสองเพลง แต่ว่าเพลงนั้นคันสิ เพลงน้องธิดาลาวคันสิปล่อยก็ทัน แต่ว่าเพลงน้องธิดาลาวนี่เหตุผลการยังบ่ทันปล่อยก็คือว่า เรื่องของเนื้อหาเบิ่งแล้ว มันยังบ่คักปานใด มันยังบ่แจบใจ มันยังบ่เพอร์เฟกต์ พ่อภูก็เลยว่าอยากจะถ่ายเนื้อหาเพิ่มละครเข้าไปตื่ม ให้มันคักกว่าเก่า อันนี้เหตุหลักที่บ่ปล่อยเพลงของน้องธิดาลาว แต่สำหรับแกงไก่กับมีผัวตัวอ้ายก็สองเพลงนี่บ่ ก็คือว่าเหตุผลก็คือแนวนี้หั้นแหละ ท่านผู้ชมเอ้ยเนาะ บ่มีเวียกใดที่เฮาเฮ็ดแล้วมันจะราบรื่น ทุกเวียกทุกงานมันย่อมมีอุปสรรค แต่อุปสรรคนั้นมันจะนำพาความสำเร็จมาให้พวกเฮาเนาะ ทุกคนบอกว่าขอ 1 วัน 10,000 วิวก็แล้วกัน ทั้ง 10 PK ทั้งเอื้อยไอเอื้อยปาด ขอ 1 วัน 10,000 วิว คันว่าทะลุ 10,000 วิว 10,000 วิวนี่สิเสียชิ้นดาด สิเสียอิหยังเกาะ หมูกระทะให้กับธิดาลาวกับพ่อภู ในที่สุดมื้อนี้ก็สิพากันได้กินหมูกระทะเต็มอิ่มแล้วล่ะ เพลง 10 PK ข้อยไปเบิ่งเมื่อกี้ แตก 18,000 เพลงน้องไอซ์แตก 25,000 หลังบ้านนี่ของน้องไอซ์นี่น่าจะฮอดประมาณ 26,000 บ่แม่นว่า 28,000 เผลอๆ 30,000 แล้ว เพลง 10 PK นี่ต้องแม่น 20,000 แล้วหลังบ้านนะท่านผู้ชมเอ้ย อันนี้คือสิ่งที่มันเกิดขึ้นหลังจากที่มันมีปัญหา ก่อนที่จะปล่อยเพลงเนาะ ปัญหาตัวนั้นนำพาความสำเร็จมาให้บ้านศรีวิไล ทุกคนขอเพียงแต่ผู้ละหมื่น แต่ว่ามันดันได้เกินความคาดหมายท่านผู้ชมเอ้ย แล้วก็ที่ผ่านมาเคยเป็นแบบนี้บ่ ก็ถือว่า สำหรับเพลงของน้องไอซ์นี่บ่เคย ยอดวิวบ่เคยไวปานนี้เด้ แต่ว่า 10 PK เพลงก่อนนี่น่าจะได้อยู่ น่าจะไวแบบนี้อยู่ท่านผู้ชมเอ้ย เดี๋ยวมารอลุ้น มื้อนี้วันที่ 16 17 18 19 20 21 22 ยังมีอีก 6 มื้อ อีก 6 มื้อ เพลงอันน่ะ ธิดาน้อยของพวกเฮาเนาะ น้องธิดาลาวศรีวิไล ว่ามาเปิดแล้วมันเป็นแนวใด การที่พ่อภูเลื่อนไปนี่มันดีได้ ปล่อยในมื้อเดียวกัน FC แฟนคลับก็สุมพลังใส่ จักสิเบิ่งของไผ คันของน้องธิดาลาวปล่อยมาเขาก็สิสุมเบิ่งแต่ของน้องธิดาลาว เพลงของ 10 PK กับ 10 PI อาจจะยอดวิวบ่ถึงขนาดนี้ก็เป็นไปได้ เพราะมันมีการแยกกันเบิ่งเด้ ญาดกันเบิ่งเด้ เพราะฉะนั้นการเลื่อนของน้องธิดาลาวไปปล่อยต่างหาก มันเป็นแนวทางที่ถูกต้องและเพอร์เฟกต์ที่สุดสำหรับข้อยว่านะท่านผู้ชมเนาะ เอา ก็เอาเรื่องราวเป็นตาน่าขนลุก อึกกระทึกครึกโครม น่าสนุก น่าลุ้นระทึก มาฝากมาต้อนกันเพียงส่ำนี้ เกือบบ่ได้ปล่อยทั้งสองเพลงนี้ออกมา ฝากทุกคนกดไลค์กดแชร์กันแล้วกัน พ้อกันใหม่ในคลิปหน้า สบายดี